สวัสดีครับผม เช้านี้ที่สกลนคร เสน่ห์ อีบุญสุ สวัสดีเอฟซีทั่วโลกเด้อ อยู่ในมือผมนี่บ่แม่นค้อนบ่แม่นไม้นะนี่ นี่คือเหง้าหัว คล้ายๆกับมัน นี่คือกวาวเครือแดง อันนี้คือใบของเพิ่น ใบของกวาวเครือแดง จะมีสามใบเด้อพี่น้องเด้อ ต่อก้านหนึ่ง ใบของมันจะสากๆเด้อพี่น้องเด้อ มันจะไม่มันเด้อ บ่คืออันทองกวาว ถ้าทองกวาวนี่ใบจะเล็กกว่า ใบจะมันๆ แต่กวาวเครือแดงนี่ใบมันจะสาก ขุดลงไปแล้วหัวมันจะเป็นป้อง บำรุงกำลังท่านชายพี่น้องเอ๋ย แก้อ่อนเปลี้ยเพลียแรง ซ่อยเสริมสร้างร่างกายให้แข็งแรง สำหรับท่านชายที่บ่มีเรี่ยวบ่มีแรง เกิดเหิง กำลังวังชาบ่มี ต้องการอยากไปเสริมสร้างสมรรถภาพ ให้มันแข็งแรงกลับคืนมาทำการทำงานได้ดังเดิมคือตัวนี้ เอาไปฝานบางๆ ตากแห้งต้มกิน เช้าเย็นเช้าเย็น จะบำรุงกำลังได้อย่างดี หรือจะเอาไปเข้ากับยาตัวอื่น จะมีประสิทธิภาพดียิ่งๆขึ้น คือกวาวเครือแดง มวยเลือด แส้ม้าทลายโลง กำลังเสือโคร่ง แล้วแต่จะเอาไปเข้าเนาะพี่น้องเนาะ จะบำรุงกำลังได้อย่างดี เพิ่นยังสามารถช่วยไปบำรุงโลหิต แก้ปวดเส้น แก้ปวดเอ็น แก้เลือดจาง แก้เส้นยึด แก้เส้นตึง ไผเลือดจาง ต้มอยู่ต้มกิน เพิ่นจะไปบำรุงโลหิตได้อย่างดี แก้เลือดหนืดเลือดเหนียว ถ้าเลือดเดินสะดวก เดินสบาย เฮาก็บ่เป็นอัมพฤกษ์อัมพาต สาเหตุที่เฮาเป็นอัมพฤกษ์อัมพาตคือเลือดเฮาเดินไม่สะดวก เลือดหนืดเลือดเหนียว คือจั่งท่อน้ำนี่ มันมีขี้เหงื่อไปอุดตันในท่อ น้ำก็เดินบ่ได้ เดินบ่สะดวก น้ำก็ล้น คือกันกับเส้นเลือดเฮานี่แหละ มันมีไขมันไปขวางอยู่ในเส้นเลือด เลือดเฮาก็เดินบ่ได้ เลือดหนืดเลือดเหนียว ปวดแสบทรมาน บางคนก็ตุยพี่น้องเอ๋ย แต่เมื่อเฮาฮู้แล้ว ไขมันสูง ต้มอยู่ต้มกิน จะเฮ็ดให้เลือดหนืดเลือดเหนียวของท่านดีขึ้นหรือหายนะพี่น้องเนาะ ทุกสิ่งทุกอย่างก่อนกินก่อนใช้อย่าพลาดเชื่อผมเด้อ ให้ท่านศึกษาเพิ่มเติมก่อน จั่งหาอยู่จั่งหากิน กินแล้วท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ